안녕하세요. 타로로 내면을 여행하는 모브입니다. 오늘은 상대방 분의 현재 속마음, 이 시간 기준 속마음을 주제로 한번 뽑아보려고 합니다. 이건 우리가 항상 매일, everyday, every night 궁금해하는 주제죠. 네, 저도 궁금한데요. 오늘도 왼쪽부터 1번, 2번, 3번, 4번의 순으로 리딩해 보겠습니다. 잠깐 시간 드릴게요. 네, 먼저 1번 분, 상대방 분의 오늘 현재 감정을 뽑아봤는데요. 근데 상대방 분 같은 경우는 우리 1번 분을 보면서 이제 혹은 1번 분을 보고 있지 못하다면 떠올리면서 굉장히 동심이 되살아나는 것 같다. 1번을 생각하면 또는 1번을 바라보면 내 동심이 되살아나는 것 같다. 그래서 좀 표현이 그런데 정복하고 싶다. 다가가서 내가 쟁취하고 싶다. 그런 느낌이 드는데, 근데 마지막으로 밑에 있는 무의식적인 카드들은 근데 내가 할 수 있을까? 내가 그럴 수 있을까? 이런 생각을 하고 있는 것 같아요. 그러니까 1번 분을 생각하거나 떠올리거나 바라보고 있으면 내 마음에 동심이 막 샘솟고 또 같이 너무 즐거운 시간 보내고 싶고 같이 웃고 싶고 그런 시간을 함께 하고 싶은데 내가 그런 시간을 쟁취하고 싶은데 내가 그럴 수 있을까? 이렇게 생각하시는 것 같고요. 그렇기 때문인지 지켜보는 마음이 또 들어가 있거든요. 그냥 정말 눈을 뗄 수 없는 거 있잖아요. 그러니까 1번 분이 지나가시기만 해도 눈이 그냥 눈길이 따라가는 그런 카드. 그래서 너를 보는 거는 항상 새로워, 늘 짜릿해 이런 느낌이에요. 볼 때마다 새롭다. 그리고 내 감정이 샘솟는다. 그러니까 우리가 뭐 감수성이 별로 풍부하지 않은 분들 막 우리가 뭐 농담처럼 말하는 너 티야? 네, 그런 생각이 많은 분들도 혹은 생각 프로세스를 좀 생각적으로 많이 돌리시는 분이라고 하더라도 난 너를 보면 1번을 보면 내 감수성이 샘솟는다. 동심도 샘솟고 감정도 샘솟는 되게 음적인 되게 촉촉한 그런 부분들을 채워주시는 것 같아요. 되게 뭐라고 할까요? 상대방 분에게 우리 1번 분의 존재가 어떤 물과 같은 존재가 아닐까. 상대방 분의 메마른 인생에 되게 촉촉함을 주는 존재가 아닐까라는 생각이 들어요. 또 이 여인도 물병을 가지고 있고요. 또 마지막으로 그런데 아까도 말씀드렸지만 이분이 내가 쟁취하고 싶은데 그게 될까? 가능할까? 라는 생각을 한다고 했는데 마지막 카드가 되게 패배감을 의미하는 카드가 떴거든요. 이 사람은 되게 마음이 뒤죽박죽, 그러니까 막 아침 저녁으로 뒤바뀐다.
그런 거기도 하고 변덕을 의미하기도 하고요. 그래서 무슨 얘기냐면 내가 이렇게 용기를 내보고 싶은 마음이 들어오는데 할 수 있을까? 좀 자신감이 떨어지는데 하다가 역시 안 되겠지. 안 될 거야, 아마. 이렇게 좀 마무리가 됐어요. 오늘자 현재 감정이. 예. 그래서 마음이 요동치는데 이게 이유가 뭔지 무의식 쪽을 바라보게 되면은 이거는 사람이 많다, 주변에 사람이 많다는 뜻이거든요. 뭐 회사를 의미할 수도 있고 겹지인 또는 같은 소속 아니면 같은 필드, 뭐 같은 업계, 뭐 여러 가지, 같은 학교 여러 가지 상징할 수가 있어요. 그래서 이분 같은 경우에는 내가 좀 상황적으로 이 관계를 어떻게 내가 좀 캐리한다거나 다가가기에 좀 어렵다. 그래서 내가 좀 패배감을 느낀다. 왜냐면 한 일개 개인이 어떠한 상황 자체를 다 부시고 다 이기기는 어렵잖아요. 상대방이 느끼는 어떤 패배감은 좀 그런 류의 것으로 보여집니다. 상대방이 내가 지금 어떤 주변 시선 또는 뭐 어떤 주변 어떤 편견들 때문에 어떻게 하지는 못해서 좀 패배감이 들고 힘들다. 그렇게 보여지는데 감정 자체는 좀 우리 일본 분들 덕분에 좀 충전이 되신 것 같아요. 예. 팍팍한 내 삶의 단비처럼 동심도 회복시켜주고 감수성도 회복시켜줬다. 근데 오늘 어렵겠다 라고 좀 마무리가 된 그런 하루였던 것으로 짐작이 됩니다. 현재 상대방의 일본 분에 대한 속마음이었습니다. 조금이라도 도움이 되셨다면 좋아요, 구독 부탁드립니다. 감사합니다. 이분들 사이 좋은가 본데? 네. 사이 좋아 보이네요. 그럴 것 같아요. 와우. 네, 일단 제가 2번 분 리딩 시작해 보도록 하겠습니다. 봤을 때 전체적으로 저는 2번 분의 존재가 상대방 분한테 뭔가 새로운 등장 같은 느낌이 들어요. 무슨 얘기냐면 우리가 뭐 뮤지컬을 보고 있는데 드디어 여자 주인공이 등장을 했을 때 남자 주인공이 굉장히 충격적이다. 뭔가 되게 드라마틱하다. 그 사람의 등장 자체가 굉장히 드라마틱한 경우 있잖아요. 반대의 경우일 수도 있고요. 어떤 느낌이냐면 우리 이번 분을 오늘 생각했거나 혹은 현재 생각하거나 아니면 바라봤을 때 어떤 감정이 드는가를 보게 되면은 역시 우리 2번이야. 되게 프라이드가 느껴져요. 무슨 얘기냐면 내가 봤을 때 저 사람은 내가 저 사람을 좋아한다는 것이 나 자신을 사랑하는 것과도 일치하는 그런 선택인 거죠. 이번 분이라는 사람이 정말 괜찮은 사람이라고 보고 있거든요. 근데 저 사람을 좋아하는 것이 나 자신에게도 좋은 일이고 저 사람을 으로부터 내가 사랑받는다는 것이 굉장히 자부심, 프라이드가 느껴지고 그런 카드예요. 그러니까 두 분 관계가 어떤 상태인지는 제너럴이다 보니까 다양한 관계가 있겠지만 상대방 분은 역시 내가 잘 골랐다. 역시 2번이다. 이렇게 생각을 하시는 것 같고 그래서 그런 감정들이 새싹 카드 그리고 이거는 뭐냐면 산천 대추 크게 쌓아 나간다. 그러니까 이게 새싹처럼 마음이 이렇게 피어오른 마음이 아주 멀리 바라보는 마음으로까지 커져 나간다. 이런 거거든요.
그래서 저는 이 상대방 분이 이번 분을 상대로 미래도 그려보고 있다라고 할 수 있어요. 그래서인지 화제진 카드가 또 나왔는데 인생 제2막 뭐 두 사람만의 새로운 시작을 또 의미하기도 하잖아요. 근데 그런 감정들이 샘솟고 그런 것들이 자신을 되게 놀라게 할 수도 있겠다. 그러니까 상대방 분 입장에서는 아 나는 누군가를 다시 사랑할 수 있다거나 아니면 누군가와 인생을 새롭게 시작한다 또는 뭐 결혼을 한다라는 걸 생각해 본 적이 없는데 아 너무 놀랍다. 아, 너무 쇼킹하다. 충격적이다. 드라마틱하다. 아, 내 인생에 이런 감정이 들어올 줄 몰랐다. 이렇게도 생각할 정도로 네, 오늘 이런 감정을 느꼈다. 아, 내가 이 정도로 이렇게까지 이 사람을 예, 좋아하게 되다니. 이게 너무 괜찮은 사람인 거죠. 예. 그래서 심지어 마지막 카드가 안정감으로 끝나요. 뭐 부성의 모성의 편안함, 안정감. 이분 같은 경우는 우리 이번 분을 생각하거나 떠올리거나 바라봤을 때 너무 편안하다. 안정감. 흔들리지 않는 편안함. 예, 그 밑에 보면은 지상경. 아, 내가 이런 사람을 얻었으니 내가 더 잘해야겠다. 그런 카드일 수 있고요. 마지막으로, 내가 지금까지 가져왔던 어떤 뭐 여자나 남자에 대한 편견에서 벗어났다. 내가 지금까지는 어떤 너무 고독하고 외롭고 예, 너무 혼자만의 시련을 혼자 견뎌왔는데 이제 그 시간들로부터 벗어났다. 예, 지금 이거는 무슨 약간 정말 어떤 느낌마저 드냐면 약간 신혼인 거예요. 두 분이 신혼인데 상대방 분이 뭐 남자분이야. 그래서 뭐 이제 막 시작된 신혼부부 중에서 어떤 신랑분이 느끼실 것 같은 정도의 감정이다 라고 저는 느껴집니다. 너무 괜찮고 역시 내가 고른 사람이고 이 사람과 멀리 오래오래 이 남은 삶을 함께 이런 생각을 하는 내가 나도 신기해. 근데 난 너무 편안하고 안정감을 느껴서 지금까지 나의 삶은 끝났고 이제 나는 감사하게 이 삶을 받아들이고 싶다. 이렇게 볼 수 있을 것 같아요. 놀랍습니다. 좋네요. 행복하시길 바라고요. 이번 분 리딩 여기까지 하겠습니다. 도움이 되셨다면 좋아요, 구독, 댓글 부탁드립니다. 감사합니다. 여긴 왜 슬플까요? 무력감 속에서 두려움 속에서도 희망을 보고 싶은 마음이 있는 이유는 가슴 속에 뜨거운 불길이 치솟고 있기 때문이다. 힘들어요. 와우. 네. 3번 분 리딩 시작해 보도록 하겠습니다. 일단 지금 상대방 분이 현재 우리 3번 분께 가지고 있는 감정 자체가 좀 버라이어티해요. 왜냐면 일단 첫 번째로 나온 카드가 임포턴스, 그러니까 뭐냐면 무력감이거든요. 두 번째는 두려움 속에서도 희망을 발견하고 싶은 마음이 있고요. 그런 이유는 자신의 마음속에 불길이 치솟고 있기 때문이다 라는 걸로 보여지거든요. 그러니까 마음은 되게 충만해요. 마음은 되게 충만하고 함께 하고 싶은데 그게 지금 안 되고 있는 것 같아요. 그래서 이렇게 되게 힘든 것 같아요. 심리적으로 굉장히 큰 고통을 상징하는 카드거든요. 우리 전 2번 분 같은 경우에는 굉장히 어떤 행복한 커플일 수도 있겠다는 어떤 합리적인 의심, 그런 생각을 했는데 3번 분들 같은 경우에는
이거는 지금 커플이라고 하더라도 상당히 어려운 상황에 좀 놓여있지 않을까라는 추측이 듭니다. 상대방 분 지금 첫 번째 무기력감 밑에 있는 카드들도 보시면 뭔가 마음의 에너지가 소진된다. 내가 어떻게 해야 될지, 무슨 선택을 해야 될지 모르겠다. 라고 상대방 분이 말씀하고 계시거든요. 두 번째를 봤을 때도 두려움 속에서도 일단 희망, 그린라이트, 미래에 대한 희망을 놓지 않고 싶어요. 상대방 분이. 우리 더 좋은 데로 갈 수 있잖아. 지금보다 더 잘 될 수 있잖아. 우리 두 사람 관계가 지금보다 나아질 수 있잖아. 이렇게 생각을 해요. 그래서 이분 같은 경우에는 여기선 절제라기보다는 좀 더 우리 관계가 안전하게, 우리 관계가 잘 지켜지는 어떤 상황으로 같이 가고 싶은 마음이 있어요. 그 이유는 아까도 말씀드렸지만 마음속에 불길이 치솟는 하괴가 불이고 상계가 하늘인 불길이 치솟는 천하동인 카드가 나왔기 때문이고 그 밑에 역시 안정감을 뜻하는 가마솥 카드가 나왔기 때문이에요. 이 마음이 그냥 단순히 지금 막 불길이 한번 치솟았다가 꺼지는 게 아니라 굉장히 오래오래 은은하게 묵직하게 가져갈 수 있는 감정이라고 보기 때문인데 그래서인지 너무 힘들어요. 상대방 분이 지금. 무슨 극복해야 될 어떤 문제가 있는지 모르겠는데 상대방 분 입장에선 자기 일단 첫 번째로 드는 감정이 3번 분을 생각했을 때 내가 뭘 할 수 없다고 생각해요. 내가 할 수 있는 게 없다. 무력감. 그래서 뭔가 마음의 에너지도 빠져나가고 어떻게 해야 될지도 모르겠고 이렇게 보이거든요. 이건 생각하고 감정이 좀 일치를 해요. 그러니까 이분이 이성적으로 생각했을 때도 내가 뭘 해야 될지 모르겠는데 감정적으로도 굉장히 무력감을 느끼거든요. 그럼에도 불구하고 이분은 나는 앞으로 우리가 더 잘 될 수도 있다고 생각해. 더 좋은 곳으로 갈 수 있다고 생각해. 왜냐하면 내가 너를 엄청 많이 사랑하고 그 마음은 굉장히 묵직한 감정이니까 라고 말씀을 하고 계신데 근데 지금 이 모든 상황이 난 너무 힘드네 이렇게 볼 수 있어요. 사실 지금까지 뽑은 것 중에 3번 분의 상대방 분이 제일 힘든 것 같습니다. 상대방한테 좀 되게 치열업 약간 응원이 필요해 보여요. 3번 분이 좀 적절한 피드백을 주셔서 예를 들면은 아 그래 알겠어 지금은 뭐 무력감 느낄 수 있고 어떻게 해야 될지 모를 수 있지 나도 그래요 그럴 수 있어 하지만 나도 너와 함께 더 좋은 곳으로 더 안전한 곳으로 더 안전한 관계가 될 수 있을 거라고 생각해 미래에는 그렇게 될 수 있을 거라고 나도 믿어 나도 같은 감정이니까 그러니까 지금 이 힘듦을 너만 느끼는 거 아니니까 같이 잘 이겨나가자 뭐 이런 느낌으로 좀 토닥토닥 해주시면 어떨까 하는 생각이 듭니다. 네, 저의 오지랖이 아니었길 바라며 3번 분 도움이 되셨다면 좋아요, 구독, 댓글 부탁드립니다. 감사합니다. 네, 4번 분 리딩 시작해 보도록 하겠습니다. 네, 오늘 행복한 커플로 짐작되는 번호도 있었는데 4번 같은 경우에도 매우 높은 확률로 두 분의 좀 분리감이 보여요. 이건 지금 상계와 하계가 서로 이제 분리가 되어 있는 그런 모습이거든요. 그런데 이런 분리감 속에서 상대방 분은 좀 본인한테 4번 분이 다가와 주기를 오늘 바랬다. 오늘 현재 감정이 그렇다라고 말씀을 드릴 수가 있어요. 본인은 탑 위에 있으면서 우리 4번 분이 다가와 주길 바라고 그리고 그 탑 위에서 또 관망도
하고 있었거든요. 염탐, 관망, 지켜본다. 내 관심이 너에게 쏠린다. 특히 우리 4번분이 여자분이시라면 굉장히 매력적인 여성으로 보이고 있어요. 상대방에게. 그래서 내 관심이 너한테 절로 쏠릴 수밖에 없고, 아, 너는 심지어 굉장히 완벽한 것 같아. 뭔 얘기냐면 이제 상대방 분에게 너무 취향이라는 거죠. 그러니까 감정적으로 취향이 굉장히 다양하잖아요. 이렇게 모든 사람들에게 다 예쁜 사람 별로 없다고 하잖아요. 의외로. 예, 연예인도 마찬가지고. 이 4번분의 상대방분 같은 경우는 4번분을 뭐 굉장히 뭐 완벽에 가까운 완성 카드거든요. 예. 뭐 거의 연예인 보듯이 예, 바라보고 있다. 내가 너한테 완전 꽂혔다. 이렇게 좀 보여주고요. 근데 마지막으로 보게 되면 이건 뭐 후폭풍 카드라고도 저는 말씀드리는데, 이 지수사 카드가 실제로 제 개인 리딩 할 때 헤어진 분들한테 나오면 뭐 연락이 오기도 하는 그런 카드거든요. 감정적인 분출, 지금까지 다소 내가 억압하거나 은폐하거나 스스로 보지 않으려고 피했던 감정들이 분출된다는 카드예요. 역행한다. 그러니까 물은 상선 약수잖아요. 이제 아래로 흐르는 건데 이건 지금 위로 분출된다. 그 이유가 4번분과 본인이 굉장히 다르기 때문이다라는 거예요. 뭐 예를 들면은 4번분은 되게 조그만데 상대방분 되게 피지컬이 등치가 좋다거나, 뭔가 아니면 성격이 완전 반대라거나, 뭐 직업이 완전 다르다거나, 아무튼 뭔지 모르겠는데 굉장히 성향이 달라서 그래서 더 너무 끌리는, 반대가 끌리는 거 있잖아요. 되게 대극이 더 서로 이제 N극과 S극이 서로를 마구 끌어당기는 것처럼 끌려간다라는 거거든요. 근데 이분이 그게 어떤 자신만의 헛된 바람일 수도 있다는 생각을 해요. 이렇게 좀 마무리가 됩니다. 그래서 이분은 지금 우리가 이렇게 분리되어 있는데 나는 너랑 새 출발을 하고 싶어. 관계를 시작해보고 싶어. 근데 지금 외로워. 이렇게 끝나거든요. 4번분의 상대방분 같은 경우에는 현재 4번분이 자기 때문에 타로를 보고 있다라고 생각을 못 할 것 같다. 전 좀 그런 생각이 듭니다. 왜냐하면 4번분을 생각하면서 자기는 외롭고 이 감정이 나만의 것일까 두렵다, 이런 느낌이 있거든요. 특히 이게 내가 지금 혼자 망상, 공상, 허상, 뜬구름 잡는 생각하고 있는 거 아닌가? 라는 생각을 하기 때문이죠. 그래서 우리 4번분의 상대방분은 굉장히 약간 뭐랄까요, 덕질하듯이 예, 4번분을 좀 떨어진, 지근거리라기보다는 뭐 가까이 있다 하더라도, 물리적으로 가까이 있다 하더라도 감정적으로 굉장히 멀어진 상태에서 4번분을 굉장히 지켜보면서 혼자 감정을 분출하고 있다라고 좀 보여집니다. 이건 뭐 헤어졌다면 미련일 수도 있겠고요. 폭풍일 수도 있겠죠. 혹은 뭐 두 분이 아직 뭔가 관계를 쌓기 전이라면 혼자 감정이 흘러 넘치는 거죠. 이렇게 좀 해석할 수 있어서 상대방 분은 좀 현재 상황과는 굉장히 다른 두 사람이 함께하는, 굉장히 나에게는 너무나 멋진 4번분, 너무나 예쁜 4번분과 함께하는 미래를 원하는데 그게 될까? 이렇게 요약해 볼 수 있어요. 네. 4번분 리딩 어떠셨나요? 조금이라도 도움이 되셨길 바랍니다. 괜찮으셨다면 좋아요, 구독, 댓글 부탁드립니다. 감사합니다.